బిడ్డరా, యేసుక్రీస్తు నామములో వందనాలు శుభములు తెలియపరుస్తూ ఉదయకాలమున దేవుని వాక్యంలోనికి మిమ్మల్ని అందరినీ ప్రేమపూర్వకంగా ఆహ్వానిస్తున్నాను. ఈ దినమున యొక్క ఆ వాక్య భాగము పరిశుద్ధాత్మ దేవుడు ఏర్పాటు చేసిన భాగం ఏంటనగా శిలువ ద్వారా దేవుని ఉద్దేశం నెరవేరుట. శిలువ ద్వారా దేవుని ఉద్దేశములు నెరవేరుట. రైట్, ఇక్కడ మనం చూస్తున్నాం యెషయా గ్రంథము 53వ అధ్యాయం 10వ వచనంలో యెహోవా ఉద్దేశములు అతని వలన సఫలము అగును. దేవాది దేవుడు, సృష్టికర్త అయిన దేవుడు, పరిశుద్ధుడైన దేవుడు, భూమిని ఆకాశం సృష్టించిన దేవుడు, నిన్ను నన్ను ఏర్పాటు చేసిన దేవుడు అది మంచిదిగా ఎంచుకొని వెలుగును చీకటిని వేరుపరిచి మంచిదాన్ని ఏర్పాటు చేసి నడిపించి మరి మనుష్యుడు ఒక్కడే ఉండడం ఇష్టం కాదని మనిషికి తోడుగా అవరు సిద్ధపాటు చేసి ఆదాము ఇంత సృష్టికర్త అయిన దేవుడు మరి ఏం చేసినంటే మనుషుల్ని ప్రభావితం చేస్తుండగా మీరు ఫలించి అభివృద్ధి నుండి విస్తరించడం అనే వాక్యమును బట్టి దేవుడు ఇచ్చిన ఆ వాగ్దానం నెరవేరుస్తూ భూప్రపంచంలో అనేక మంది ఫలించి అభివృద్ధి నొందుతూ వచ్చారు. కానీ దేవుని యొక్క ఉద్దేశములు ఆ భూమిలో ఉన్న ప్రతి ప్రజల్లోనూ ఆ పాపం పరిపక్వమై మరణం కంటుండగా దేవుని యొక్క ఉద్దేశాలు ఏ విధంగా నెరవేర్చుకోవాలో తెలియక దేవాది దేవుడు యేసుక్రీస్తు ప్రభుని ఈ లోకానికి పంపించినట్టుగా మనం చూస్తూ వస్తున్నాం. యెషయా ప్రకటనతో మరి యేసుక్రీస్తు ప్రభు రాకున్న ముందు 700 సంవత్సరాల క్రితమే యెషయా ఆ ప్రవక్తతో మాట్లాడుతున్న లేఖన భాగములు నెరవేర్పు నిమిత్తమై మరి శిలువ యొక్క మరణాన్ని మనం జ్ఞాపకం చేసుకోవచ్చు. అందుకే ఇక్కడ ఈరోజు మనం నేర్చుకుంటున్న గొప్ప పాఠం ఏంటంటే యెహోవా ఉద్దేశములు అతని వలన సఫలము అగును. దేవుని యొక్క ఉద్దేశములు మనుషులు అనేక పాపము పరిహారమై పాపం యొక్క ప్రాయశ్చిత్తం పొందాలి అంటే మరి మేకల యొక్కయు గొర్రెల యొక్కయు గొడ్ల యొక్కయు రక్తం వలన కాదు గనక మరి మనుష్య కుమారుని యొక్క రక్తం వల్లనే పాపం పరిహారం పొందుతుంది కనుక సర్వపాప పరిహారం రక్త ప్రోక్షణ మహాస్తకం తద్రక్తమే పరమాత్మను పున్నదాన బలియాగం. సర్వ పాపములు పోవాలంటే ఆ రక్తం చిందించకుండా తప్పదు. ఆ రక్తమే దేవుడు పరమాత్మని యొక్క పుణ్యముగా ఉచితముగా కార్చి దాని ద్వారానే పాపాలు క్షమించబడాలి అనేక మరి ఉద్దేశంతో దేవుడు తన ఉద్దేశములు ప్రభువు యేసుక్రీస్తు ద్వారా ఈ లోకానికి పంపించి నెరవేర్చుకొచ్చినట్టుగా మనం చూస్తూ వస్తున్నాం. అందుకే కొన్ని విషయాలు మనము గమనించినప్పుడు ఇక్కడ మనం చూస్తున్న లేఖన భాగం అపోస్తల కార్యములు 2వ అధ్యాయము 23వ వచనం మనం చూడవచ్చు. అపోస్తల కార్యములు 2వ అధ్యాయము 23వ వచనంలో మనం చూసినట్లయితే దేవుని యొక్క ఉద్దేశములు ఏ విధంగా నెరవేరుతూ వస్తున్నాయో. 2వ అధ్యాయము 23వ వచనం. దేవుడు నిశ్చయించిన సంకల్పమును ఆయన భవిష్యత్ జ్ఞానాన్ని ఉచ్చరించి అప్పగింపబడిన ఈయనను మీరు దుష్టుల చేత శిలువ వేయించి చంపితిరి. దేవుడు యేసుక్రీస్తు ప్రభుని ఈ లోకానికి పంపించి మరి దుష్టుల చేతికి అప్పజెప్తూ వచ్చాడు. దేవుని ఉద్దేశములు నెరవేరాలి అని అంటే, దేవుని యొక్క ఆలోచనలు నెరవేరాలి అని అంటే దేవుడు యేసుక్రీస్తు ప్రభుని, పరిశుద్ధులైన దేవుని యేసు ప్రభుని హింసించబడాలి. ఆయన పాపుల చేతికి మరి చేర్చబడి ఆయన సత్యాన్ని అనుసరించి నడుస్తున్నప్పుడు దుష్టులు ఆయన్ని చుట్టుకొని ఆయన శిలువ వేయాలి. ఆయన రక్తము ద్వారా అనేక మంది పాప పరిహారము పొందాలి. అందుకనే ఇక్కడ శిలువలో యేసుక్రీస్తు ప్రభు తను తానుగా బలి అప్పచెప్పుకున్నట్టుగా మనం చూస్తున్నాం. దేవుడు నిశ్చయించిన సంకల్పము ఆయన భవిష్యత్ జ్ఞానం అనుసరించి అప్పగింపబడిన ఈయనను మీరు దుష్టుల చేత శిలువ వేయించి చంపితిరి. మరణము ఆయన్ను బంధించటకు అసాధ్యం గనుక దేవుడు మరణ వేద నుండి తొలగించి ఆయనని లేపెను. దేవుని యొక్క ఉద్దేశములు ఒకటొకటి నెరవేరుస్తూ వచ్చినట్టుగా మనం చూస్తూ వస్తున్నాం. 4వ అధ్యాయము 27వ వచనంలో మనం చూస్తే ఈ శిలువ ధ్యానాలు కొన్ని మనం ఈ దినాల్లో జ్ఞాపకం చేసుకున్నాం. 4వ అధ్యాయము 27వ వచనంలో ఏవి జరగవల్లని నీ హస్తమును నీ సంకల్పమును ముందు నిర్ణయించును వాటిని అన్నిటినీ చేయటానికి నీవు అభిషేకించిన నీ పరిశుద్ధ సేవకుడైన యేసునకు విరోధంగా
హేరోదును పొంతు పిలాతును అన్యజనులకు ఇశ్రాయేలుగా ప్రజలతోనూ ఈ పట్టణమందు నిజంగా కూడుకున్నది. హేరోదు పొంతు పిలాతు వీరందరూ కూడా అభిషేకించిన యేసుక్రీస్తు ప్రభుని మరి సంకల్పం చొప్పున వారందరూ కూడుకొని దేవునికి విరోధంగా లేచి ఆయన్ని మరి చంపుతూ వచ్చినట్టుగా, ఆయన్ని బాధిస్తూ వచ్చినట్టుగా మనం చూస్తూ వస్తున్నాం. ఉదయకాల సమయంలో సోదరుడ, మానవుల పాపం కోసమే క్రీస్తు అపరాధముల పాప పరిహారత బలి చేసేందుకు దేవునికి ఇష్టమాయను. ఆ పాపము, ఆ మానవుల పాపము నీవు నేనే అనే విషయాన్ని జ్ఞాపకం చేసుకోవాలి. అందుకే యెషయా గ్రంథంలో మనం చూస్తే, యెషయా గ్రంథం 53వ అధ్యాయంలో చదువుకున్న లేఖములను బట్టి మనం ఏం గమనించవచ్చు అంటే, యెషయా గ్రంథం 53వ అధ్యాయంలో 5వ వచనం, మన అతిక్రమమును బట్టి ఆయన గాయపరచబడెను, మన దోషమును బట్టి నలగొట్టబడెను, మన సమాధానతమైన శిక్ష అతని మీద పడెను, అతడు పొందిన దెబ్బల చేత మనకు స్వస్థత కలుగును. అతడు పొందిన దెబ్బల చేత స్వస్థత. యేసుక్రీస్తు ప్రభువు ఎందుకు ఈ లోకంలోకి వచ్చి ఆయన శ్రమ పొందవలసి ఉన్నది, ఎందుకైనా గాయపడవలసి ఉన్నది, ఎందుకైనా నలగొట్టబడవలసి ఉన్నది, ఎందుకైనా శిక్షింపబడవలసి వచ్చిందంటే అది మనుషుల యొక్క పాప పరిహార నిమిత్తమే, మానవుల యొక్క ప్రాయశ్చిత్తం నిమిత్తమే, మనుషుల యొక్క మరణ వేదన నుంచి, ఆ నరక యాతన నుంచి తప్పించబడి ఆ జీవంలో నుండి, మరణంలో నుంచి జీవంలోనికి దాటడానికి యేసుక్రీస్తు ప్రభు ఆ కల్వరి శిలువలో బలియాగం అయ్యడం మనం చూస్తూ వస్తున్నాం. ఇవన్నీ కూడా తండ్రి అయిన దేవుని యొక్క ఉద్దేశంలో నెరవేర్చడం. అందుకే యేసు ప్రభు అంటాడు, నేను ఇదిగో ఈ లోకానికి వచ్చినాను, నా తండ్రి చిత్తమును నెరవేర్చడానికే ఈ లోకానికి వచ్చినాను. సోదరుడా, యేసుక్రీస్తు ప్రభు నీకోసం నా కోసం ఆయన శ్రమ పొందాడు, నీకోసం నా కోసం ఆయన మరణించాడు, నీకోసం నా కోసం ఆయన బలియాగం అయ్యాడు. ఆ శిలువ బలియాగం వల్లనే, ఆ శ్రమల వల్లనే, ఆయన పొందిన దెబ్బల వల్లనే నీకు నాకు స్వస్థత, విమోచన, ఆశీర్వాదములు అనే విషయాన్ని మనం జ్ఞాపకం చేసుకుని ప్రభువును స్తుతించే వారంగా ఉండాలి. 5వ వచనంలో చూస్తే, మన అతిక్రమం బట్టి ఆయన గాయపరచబడను, మన దోషములు బట్టి ఆయన. ఎందుకు యేసుక్రీస్తు ప్రభు గాయపరచబడ్డంటే నీ నా అతిక్రమం బట్టి. మనందరము గొర్రెల వలె త్రోవ తప్పిపోతుంది, మనలో ప్రతి వాడు తమకి ఇష్టమైన త్రోవ తొలగను. యెహోవా ఉద్దేశం అతని వల్ల, యెహోవా మనందరి దోషము అతని మీద మోపెను. మనమందరము మనకి ఇష్టం వచ్చినట్టు త్రోవలో వెళ్తుంది. ఎవరికి ఇష్టమైనట్టు వాళ్ళు నడుస్తూ, ఎవరికి ఇష్టం వచ్చినట్టు వాళ్ళు జీవిస్తూ, ఎవరికి ఇష్టం వచ్చినట్టు వారు బతుకుతూ ఉంటే ఆ బతుకుల్లో ఏముందంట, దోషాలు ఉన్నాయి. ఆ యొక్క త్రోవలో ఎలా ఉన్నాయంట, మనం వెళ్ళే త్రోవలో పాపం ఉంది. మనము వెళ్ళే మార్గాల్లో మనకి ఇష్టమైన త్రోవలు ఎలా ఉన్నాయంట, దేవునికి విరోధమైన జీవితం ఉంది. వాడి ద్వారా మనకేమొచ్చిందంట, దోషం వచ్చింది. వాడి ద్వారా మనకేమొచ్చిందంట, పాపము కట్టుకున్నాం. మనకి ఇష్టం వచ్చిన త్రోవలు వెళ్ళి, మనకు ఇష్టం వచ్చిన మార్గాలు వెళ్ళి, మనకి ఇష్టం వచ్చిన జీవితం జీవించి మనం ఏం సంపాదించుకున్నామంట, దోషాలు, పాపాలు. మనం ఏం సంపాదించుకున్నామంట, అతిక్రమం. మనం ఏం సంపాదించుకున్నామంట, విరోధమైనవి, మరి పాపము మనము కూడగట్టుకున్నాం. ఇవన్నీ కూడా పోవాలి అంటే పరిశుద్ధుడైన దేవుడు ఈ లోకానికి వచ్చి నీ కోసం నా కోసము శిలువయాగం అవ్వాలి అనే ఉద్దేశము, దేవుని యొక్క ఉద్దేశం ఉన్నదని ప్రభు చెప్తూ వస్తున్నాడు. అందుకే యేసుక్రీస్తు ప్రభుని వాళ్ళు ఏం చేశారంటే, అక్కడ దేవుడిని, యేసు ప్రభుని సిలువ వేయడం బట్టి నీకు నాకు విమోచన వస్తుందనే విషయాన్ని బట్టి మనం చూడొచ్చు. 7వ వచనంలో, అతడు దౌర్జన్యం నందును బాధించబడిన అతడు నోరు తెరవలేదు, వదకు తేబడిన గొర్రె పిల్లయు, బచ్చు కత్తిరించబడిన గొర్రెయు మౌనంగా ఉన్నట్లు అతడు నోరు తెరవలేదు. అన్యాయపు తీర్పు నొందిన వాడే అతడు కొనుపబడిను, అతడు నా జనుల అతిక్రమం బట్టి మొత్తబడిన కదా. నా జనుల అతిక్రమం బట్టి మొత్తబడిన. ఎందుకు యేసుక్రీస్తు ప్రభుని మరి కొట్టడం, ఎందుకు ఆయన సిలువ వేయడం అంటే, నా జనుల యొక్క అతిక్రమమును బట్టి. నీ క్రమము, నీ యొక్క క్రమము సరిగా లేదని, అతిక్రమముగా నువ్వు చేస్తున్న నీ యొక్క జీవితాన్ని బట్టి యేసుక్రీస్తు ప్రభు మరి మొత్తబడ్డాడు, సిలువేయబడ్డాడు, కొట్టివేయబడ్డాడు, ఆయన నలుగొట్టబడ్డాడు, అంతేకాకుండా సమాధి చేయబడ్డాడు.
సోదరి సోదరు, ఈరోజు నీ స్థితి మరి ఏ విధంగా ఉందో, నీ పరిస్థితి ఏ విధంగా ఉందో యేసుక్రీస్తు ప్రభు హెచ్చరిస్తున్న మాట ఏంటంటే నీ యొక్క అతిక్రమం బట్టి, నీ దోషమును బట్టి, నీవు తిరిగిన మరి ఆ యొక్క త్రోవను బట్టి, నీ యొక్క ఇష్టానుసారమైన జీవించిన ఆ జీవితంను బట్టి యేసుక్రీస్తు ప్రభు నలగొట్టబడ్డాడు అనే విషయాన్ని జ్ఞాపకం చేసుకో. నీ యొక్క దోషాన్ని బట్టి ఆయన నలగొట్టబడి ఆయన రక్తమంతా కార్చి నన్ను పరిశుద్ధులుగా తీరుస్తూ ఆయన నన్ను కొంటూ నన్ను ఏర్పాటు చేసుకుని పరిశుద్ధులను గుంపులో చేస్తూ వచ్చిన విషయాన్ని జ్ఞాపకం చేసుకో. ఇదంతా దేవుని యొక్క ఉద్దేశం ఉన్నది. దేవుని యొక్క ఉద్దేశమైన విషయాన్ని జ్ఞాపకం చేసుకుని దినమున ఇంకా నువ్వు పాపంలో ఉండి, ఇంకా నువ్వు నీకు ఇష్టమైన త్రోవలను తోలుతూ నీ యొక్క క్రియను బట్టి ఇంకా దేవుని గాయపర నీతిమంతుడు లేడు, ఒక్కడు లేడు. నీతిమంతుడు లేడు, ఒక్కడు లేడు. గ్రహించేవాడు ఒక్కడైనా కలదేమని దేవుడు చెప్తూ వస్తున్నాడు. ఈరోజు ప్రభు నన్ను పిలుస్తూ వస్తున్నాడు. నేను అతిక్రమం బట్టి ఆయన గాయపరచబడ్డాడు, నేను ఆ దోషాలను బట్టి ఆయన నలగొట్టబడ్డాడు. ఇంకా నువ్వు నీకు ఇష్టమైన త్రోవలో, నీకు ఇష్టమైన మార్గంలో వెళుతూ వస్తున్నామో ఒకసారి గమనించి ప్రభు యొక్క త్రోవలోనికి, ప్రభు యొక్క ఆలోచనలో, ప్రభు యొక్క ఉద్దేశంలో వచ్చినట్లయితే ప్రభు నన్ను ఆస్వాదించడానికి ఇష్టపడుతూ వస్తాడు. నన్ను దీవిస్తూ వస్తాడు. అంతేకాకుండా నీ అతిక్రమణన్నింటినీ తీసివేసి నిన్ను పరిశుద్ధునిగా, తన బిడ్డగా, తన స్వత్తగా, తనకి ఇష్టమైన కుమారుడిగా, కుమార్తెగా నిన్ను ఆశీర్వదించి ఒక గొప్ప ఆత్మీయమైన సంఘంలో నిన్ను ఉంచుతూ ఫలించే కొమ్మగా, విస్తరించే కొమ్మగా ప్రభు చేస్తూ వస్తాడు. నువ్వు ఫలించాలని ప్రయాసపడుతున్నావా? నువ్వు విస్తరించాలని ఆశ కలిగి ఉన్నావా? నువ్వు ఇంకా సంపాదించి ఐశ్వర్యం కావాలనుకుంటున్నావా? నీ యొక్క ఇష్టమైన త్రోవలో నువ్వు వెళ్తున్నావేమో, నీ యొక్క త్రోవ అది నీకు మంచిదని అనుకుంటూ వస్తున్నామో. ప్రభువు చెప్తూ వస్తున్నాడు, ప్రభు త్రోవలోనికి వస్తే ప్రభు నిన్ను ఇంకా నువ్వు ఐశ్వర్యవంతునిగా, ఆశీర్వదించేవాడుగా ఉంటూ వస్తున్నాడు. కాగా దేవుడు తన ఐశ్వర్యం చెప్పున క్రీస్తు యేసు మహిమలో ప్రతి అవసరతలు తీరుస్తూ అని ఫిలిప్పీ రాసిన 4:14 వచ్చినట్టుగా ప్రతి అవసరతను ప్రభు నీకు తీరుస్తాడు. నీకు ఇష్టమైన త్రోవలో వెళ్ళకుండా ప్రభు యొక్క మార్గంలో రావాలని ప్రభు ఉద్దేశం ఉన్నది. అందుకే 10వ వచనంలో మనం చూస్తే నలగొట్టడం యెహోవాకు ఇష్టమైన అతను నలగొట్టడం, అతని ఉద్దేశం అతనికి వ్యాధి కలిగజేసాను. అతడు తనే అపరాధ పరిపార్త బలుగా సంతానం చేసుకున్నాను. అతడు దీర్ఘాయుష్మంతుడగును, యెహోవా ఉద్దేశం అతని వల్ల సఫలం. దేవుని యొక్క ఉద్దేశం ఏమంటే పాపి పరిశుద్ధంగా మారాలి. పాపములో ఉండి చనిపోవడం దేవునికి ఇష్టం లేదు. దుష్టుడు దుష్టత్వం నుండి మరణించడం యెహోవాకు ఇష్టం లేదు. కనుకనే ఆ పాపి పరిశుద్ధంగా ఉండాలంటే, దుష్టుడు ఆ చీకట్ల నుంచి వెలుగులోనికి రావాలి. ఇవన్నీ కావాలంటే దేవుని యొక్క ఉద్దేశము యేసుక్రీస్తు ప్రభుని నలగొట్టడం, శిలువలో ఆయన చేసిన త్యాగము, శిలువలో పొందిన ఆయన ఆ రక్తం ద్వారా నీకు నాకు విమోచన ఉంది అనే విషయాన్ని జ్ఞాపకం చేసుకుని ఈ ఉదయకాల సమయంలో మనం ప్రభు దగ్గర పరీక్షించుకున్నాం. శిలువ ద్వారానే దేవుని యొక్క ఉద్దేశంలో నెరవేరుస్తూ వస్తుంది. ఈ దినమున నా యొక్క అతిక్రమను బట్టి దేవుడు నలగొట్టబడి రక్తమంతా కార్చి ప్రాణం పెట్టి తిరిగి లేచిన సజీవుడైన దేవుని సన్నిధిలో నేను ఒప్పుకున్నట్లయితే, ప్రభు నా అతిక్రమను బట్టి నన్ను క్షమించినాను, నా దోషం క్షమించాను, నాకు ఇష్టమైన త్రోవ నేను వెళుతూ వచ్చాను, నన్ను మన్నించు ప్రభు అన్నట్లయితే ప్రభు నిన్ను ఎంతగానో ప్రేమించి తన రెక్కల కింద ఆయన తన కౌగిట్లు నిన్ను దాచుకొని నిన్ను పరిశుద్ధంగా చేసి పరిశుద్ధులైన సంఘంలో నిన్ను చేర్చి, అంతేకాకుండా పరలోకపు వారసత్వాన్ని దేవుడు కూడా నీకు ఇష్టపడు. అట్టి భాగ్యం ఉదయ కాలమున నీకు కావాలంటే ప్రభు సన్నిధికి వచ్చి ప్రార్థన చేద్దాం. యేసుక్రీస్తు ప్రభు నన్ను ఆశ్రయించి కాపాడను గాక. ఆమేన్. ప్రార్థన చేద్దాం. కృపగల తండ్రి, దయగలిగిన ప్రభు యేసుక్రీస్తు నా ఉదయ కాలమున మనల్ని తగ్గించుకొని మీకు సమర్పిస్తున్నాం. మరింత సర్వశక్తిమంతుడిగా ఉండి మీ యొక్క ఉద్దేశంలన్నింటినీ కల్వరి శిలువలో పాపులమైన మా కోసమైన ప్రభు అయిన యేసుక్రీస్తుని లోకాన్ని పంపించి దేవాలయతను ప్రభు దుష్టుల చేతికి అప్పగించబడి మరణమునకు అప్పగించబడి మా కోసం రక్తమంతా కార్చి తిరిగి లేచిన విధానం బట్టి నీకు స్తుతిస్తున్నాం. ఈ గ్రహింపు, ఈ ఆలోచన ఇంకా అనేక మందికి తండ్రి మరి తెలుసుకోలేకుండా ఉంటున్నారు. వారందరితో మాట్లాడుతున్నామని ప్రార్థిస్తున్నాం. నీ శిలువ త్యాగం ద్వారా, శిలువ మరణం ద్వారా ప్రభా నీ ఉద్దేశం నెరవేరుస్తూ వచ్చి యేసుక్రీస్తు ప్రభు మా కోసం మరణిస్తూ వచ్చాడు. మరణం ద్వారా మాకు
అయా నిత్య జీవం, ఆ మరణం ద్వారా మాకు సమాధానం, ఆ మరణం ద్వారా మాకు నైనా అయా నెమ్మది కనుక దేవానతను ప్రభా మమ్మల్ని బలపరుస్తున్నామని మా పాపములు ఒప్పుకొని వదిలిపెడుతూ వస్తున్నాం. ఇంకా ఉదయకాలం ఎవరైతే నేను ఈ గ్రహింపు లేకుండా అందరితో మాట్లాడుతున్నామని ప్రార్థిస్తూ దేవా చీకట్ల అంధకారం నుండి తమకిష్టమైన త్రోవలు వెళుతూ దేవా అతిక్రమం చేస్తూ దేవా అతను ఇంకా దోషం కలిగి ఉంటున్నారు, వారందరూ కూడా మార్చి నీ కృపను జ్ఞాపకం చేసుకొని నీ చిత్తం ప్రకారం నీ త్రోవలు నడిచే వారికి దయచేయమని దేవానతను అయా అతని సమస్త మానవుల నిమిత్తమే నేను పాప పరిహార నిమిత్తమే దేవా పరిశుద్ధులైన యేసయ్య నీ లోకానికి పంపిణీకి వందనాలు చెల్లిస్తూ మీరు చూపిన త్యాగమును బట్టి, మీరు పొందిన శ్రమను బట్టి, మీరు చూపిన అతని కలవలసిన ప్రేమను బట్టి మరుక్షణము స్తుతిస్తూ ఈ ప్రేమను అనేక మంది విస్తరించడానికి ఉదయకాలంలో టెలికాస్ట్ చేస్తూ నేను స్తుతిస్తున్నాగా మీరు సహాయం చేసి మహిమ పొందమని రేగల వెచ్చబెట్టి ఈ శ్రమ దినాల్లో దేవ మిమ్మల్ని ఆరాధించేవారుగా, మిమ్మల్ని స్తుతించేవారుగా, మీ శిలువ మరణం దగ్గరికి మేము జీవించడానికి సాయం చేసి బలపరచమని, మీ ప్రేమను మేము సంపూర్ణంగా తెలుసుకునే వారంగా, మీ త్యాగాన్ని మేము సంపూర్ణంగా గ్రహించే వారంగా దేవ పరిశుద్ధాత్మదేవ మీ యొక్క ఉద్దేశంలో మేము అయ్యా తెలుసుకునే వారంగా ఈ యొక్క 40 రోజులు దేవ ఈ యొక్క ఉదయకాల ఆరాధనలను, ఈ యొక్క ఉదయకాల ప్రార్థనలను మమ్మల్ని ఇంకా లేవనెత్తమని బలపరచమని ప్రభు యేసుక్రీస్తు వారి శ్రేష్ఠ నామమున స్తుతించి మీకే సమర్పించి దీనమును చర్చి వేడుకల చుట్టూ నామ తండ్రి ఆమేన్ ఆమేన్ ఆమేన్. అందరికీ వందనాలు. ప్రైజ్ లార్డ్.